2025 జనవరి 3 ఇటలీలోని కొన్ని గ్రామాలలో రాత్రి ఒక్కసారిగా ఒక భారీ హామ్ శబ్దం వినిపిస్తుంది. అది భూకంపం కాదు, గాలి శబ్దం కూడా కాదు. భూమి లోపల నుంచి లోతుగా వచ్చే ఒక నిరంతరమైన హామ్ శబ్దం. ఆ శబ్దం 40 సెకండ్ల పాటు ఆగకుండా కొనసాగుతుంది. అంతలోనే మొత్తం గ్రామం ఒక్కసారిగా వెలుగు కోల్పోతుంది. ఈ శబ్దానికి సహజ కారణం ఉండదు. ఇది భూమి అడుగున జరుగుతున్న ఏదో అన్నోన్ యాక్టివిటీ కావచ్చు అని శాస్త్రవేత్తలు చెబుతున్నారు. కానీ స్థానికులు మాత్రం భయపడుతున్నారు. ఇది మన వల్ల కాదు, ఎవరో బయట శక్తి పనిచేస్తుంది అని. అయితే మీరు ఏమనుకుంటున్నారు? ఆ రాత్రి ఇటలీలో వినిపించిన ఆ వింత హామ్ శబ్దం అసలు ఏమిటి?